శ్రీగురుభ్యో నమ. నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమ. నమః ప్రకృత్యై భద్రాయై నియతా ప్రణతాస్మృతాం. అర్చనకాలే రూపగత, సంస్తుతికాలే శబ్దగత, చింతనకాలే ప్రాణగత, తత్వవిచారే సర్వగత, జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవముపాస్మహే. వ్యాసుల వారి స్తుతి కూడా మనం చెప్పుకున్న తర్వాత జపంలోకి వెళ్దాం. వ్యాసాయ విష్ణురూపాయ వ్యాసరూపాయ విష్ణవే నమో వై బ్రహ్మనిధయే వాసిష్ఠాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే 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 నమః. 501 నుంచి 600 వరకు మనం ఇప్పుడు జపం చేద్దాం. అప్పుడు షష్ఠ శతకం అయిపోతుంది. ఓం ఐం హ్రీం శ్రీం గుణాన్న ప్రీతమానసాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం సమస్త భక్త సుఖదాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం నాకిన్యంబా స్వరూపిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం స్వాధిష్టానాంబుజగతాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం చతుర్వక్త్ర మనోహరాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం శూలాద్యాయుధ సంపన్నాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం పీతవర్ణాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం అతిగర్భితాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం మేధోనిష్ఠాయ నమో నమః. ఓం ఐం హ్రీం శ్రీ మధుప్రీతాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం బంధున్యాది సమన్వితాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం దధ్యన్నాసక్త హృదయాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం కాకినీరూపధారిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం మూలాధారాంబుజారూఢాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం పంచభక్తురాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం అస్థి సంస్థితాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం అంకుశాదిప్రహరణాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం వరదాదిని సేవితాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం ముద్గవదనాసక్త చిత్తాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం సాకిన్యంబా స్వరూపిణ్యై నమః నమో నమః. ఓం ఐం హ్రీం శ్రీం ఆజ్ఞాచక్రబ్జనిలయాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం శుక్లవర్ణాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం షడాననాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం మజ్జాసంస్థాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం ధాంసవతీ ముఖ్య శక్తి సమన్వితాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం హరిద్రాన్నైకరసుగాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం హాకినీరూపధారిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం సహస్రదళపద్మస్థాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం సర్వవర్ణోపశోభితాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం సర్వాయుధధరాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం శుక్లసంస్థితాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం సర్వతోముఖ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం సర్వోదన ప్రీతచిత్తాయ నమో నమః. ఓం ఐం హ్రీం శ్రీం యాకిన్యంబా స్వరూపిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం స్వాహాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం స్వధాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం అమత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం మేధాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం శృత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం స్మృత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం అనుత్తమాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం పుణ్యకీర్త్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం పుణ్యలభ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం పుణ్యశ్రవణకీర్తనాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం పులోమజార్చితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం బంధమౌచిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం బంధురాలకాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం విమర్శరూపిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం విద్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం విజేదాది జగత్ప్రసవే నమః. ఓం ఐం హ్రీం శ్రీం సర్వవ్యాధిప్రశమన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం సర్వమృత్యునివారిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం అగ్రగణ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం అచింత్యరూపాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కలికల్మషనాశిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం కాత్యాయన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం కాలహంత్ర్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం కమలాక్ష నిషేవితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం తాంబూలబూర్ధముఖ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం దాడిమీ కుసుమప్రభాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం మృగాక్ష్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం మోహిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం ముఖ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం మృడాన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం మిత్రరూపిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం నిత్యతృప్తాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం భక్తనిధయై నమో నమః. ఓం ఐం హ్రీం శ్రీం నియంత్రియై నమో నమః. ఓం ఐం హ్రీం శ్రీం నిఖిలేశ్వర్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం మైత్ర్యాదివాసనాలభ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం మహాప్రళయసాక్షిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం పరాశక్త్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం పరానిష్ఠాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం
ప్రజ్ఞానఘనరూపిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం మాధ్వీపానారసాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం మత్తాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం మాతృకాభరణరూపిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం మహాకైలాసనిలయాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం మృణాళమృదుదోర్లతాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం మహనీయాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం దయామూర్త్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం మహాసామ్రాజ్యశాలిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం ఆత్మవిద్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం మహావిద్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం శ్రీవిద్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కామసేవితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం శ్రీ షోడశాక్షరీ విద్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం త్రికూటాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కామకూటాయై నమో నమః. ఓం ఐం శ్రీం కామకోటికాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కటాక్షకింకరీభూతకమలాకోటి సేవితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం శిరస్థితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం చంద్రనిభాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం ఫాలస్థాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం ఇంద్రధనుఃప్రభాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం హృదయస్థాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రవిప్రఖ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం త్రికోణాంతరదీపికాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం దాక్షాయణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం దైత్యహంత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం దక్షయజ్ఞవినాశిన్యై నమో నమః. ఇది శ్రీ లలితాపరాభట్టారికాయాः షష్ఠమంత్రశతకం సమాప్తం. सर्वेभ्यः श्रीललितापराभट्टारिकायाः अष्टादशशक्तिपीठसहित श्रीललितापराभट्टारिकायाः दिव्यानुग्रहप्राप्तिरस्तु. शुभं भवतु. स्वस्ति. अनन्तरं वयं सर्वे सप्तशतकप्रारम्भे प्रविशामः. తర్వాత మనం 601వ నామంలో ప్రవేశిస్తాం. శుభం భవతు.